ওকে। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি আমাদের এই ভিডিও দেখার জন্য। আমরা এখন 18 চর আমরা দেখিয়েছি, জাউয়া থেকে 18 চর পর্যন্ত এই যে সীমানা, মাত্র কিছুক্ষণ দূরে এখানে একটি ব্রিজ আছে। এই ব্রিজ যখন আমরা অতিক্রম করব, তখনই আমরা এই বড় বিয়াই এবং ছোট বিয়াইর বাড়িতে আমরা, মানে গ্রামে চলে যাব। যদিও তারা আমাদেরকে আমন্ত্রণ করেন নাই, কিন্তু আমরা ইচ্ছা করে এসেছি। বিয়াইদের কাছ থেকে আজকে কিছু কথা শুনবো, তবে সেটা সিলেটি ভাষায় শুনতে হবে। আমাদের বিয়াইরা এখনো মনে হয় এই যে আমি ইংলিশ ভাষায় না, বাংলাদেশের ইংলিশ ভাষায় কথা বলছি, সেটা হয়তো বুঝবেন না। বুঝবেন? আচ্ছা, যাই হোক, বুঝবেন না। আমি এখন সিলেটি ভাষায় কথা বলবো, আপনারা সাথে থাকুন। আমার দুই বিয়াই আর একটু মজা করি। চাচা, দূর তুক্কু বিয়াই, বিয়াই ভালা আছইন নি আপনে? জি, ভালা, ভালা। চাচা, ডাকছি, মনো কষ্ট নিছইন নি? জি না, জি না। আচ্ছা, আচ্ছা, আচ্ছা। ভাই সাহেব, আরে দুক্কু তুক্কু। বিয়াই সাহেব, ভালা আছইন নি আপনে? ভালা, আলহামদুলিল্লাহ। না, আত মিলাইতাম না, আত মিলানি এখন করো না। না, করো না, ভাই। আপনে নিরাপদে থাকবা, আমারেও নিরাপদে রাখবা, ঠিক আছে? ইনশাআল্লাহ, ইনশাআল্লাহ। হ্যাঁ, সেফ থাকবা। এখন কউক্কা, আপনারার দুইও বিয়াইর মাঝে কে কোন গাঁওর? আমি বড় বিয়াই, ও গ্রাম, ও যাও, যাও। আচ্ছা, আপনে বড় বিয়াই? জি। বাহ, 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 হাততালি অইবো। আর এইন? এই ছোট বিয়াই। ছোট বিয়াই। হ্যাঁ। তেল আড়া, চিনি ছাড়া, আর কদু মিয়া এমনে মরছইন না, কদু মিয়া ভাইরাল। যাই হোক, আমরা এখন ওই যে দুই বিয়াই পাইছি, ছোট বিয়াই এবং বড় বিয়াই। আর লগে বরযাত্রী আছে। আমার লইয়া যাওয়ার ফ্রেন্ড এগু। ও বিয়াই, হুনুক্কা। আপনারার ই গ্রামর সে আলী ভাই নি? আলী ভাই, এই শর্মাইরা তো তোমারে, এগু তোমারে ওরা ফোন আইতাম না। আচ্ছা, আচ্ছা। আমি কইছি বেলা রাত যাইতো না, আচ্ছা। আচ্ছা, আচ্ছা। ওকে, আছে, মানে, অসুবিধা নাই। এটা আবার রইছুন দুলাল বাজার। আমি ওটাও কইতাম চাইরাম যে বড় বিয়াই এবং ছোট ভাই এখন ওখান কইরান না কিতা? জি না। হ্যাঁ? খারাপ নাম ভালা লাগে না, কিন্তু গলা ছোট বিয়াই, গলা বড় বিয়াই। বড় বিয়াই। মানে তারা দুই ভাই আছলা না কিতা? না, না, বিয়াই আছলা? আলগা আলগা আছলা। আলগা আলগা আছলা। আলগা আলগা আছলা। তো আমাকে দুইটা খাই তারা বিয়াই আলা করলিছলা নি? না, না, বিয়াই আলা না। এমনিও এমনি ডাকতা? এমনি ডাকতা, দুই হুরু বিয়াই। মানে এটা ভাড়া আছে না নি? পশ্চিম পাড়া, হুপাড়া কইনা নি? হ্যাঁ। তো মনে মনে করো, ওগুলা বললে যাবে, আমরা ওগুলা বলবো। ও, বুঝছি, বুঝছি, মানে যেটারে কয় প্রেম, মানে ভালোবাসা। জি। মানে I love you. মানে I love মাই বিয়াই, বড় বিয়াই এবং ছোট বিয়াই। ছোট বিয়াই। যাই হোক, ভালোবাসা থাকি এটা তৈরি হইছে ছোট বিয়াই এবং বড় বিয়াই। তবে আশ্চর্য বিষয় হইলো বাস্তবতা যেটা, এটা আমরা মানিয়া নিতাম হইব। যেমন কিছুক্ষণ আগে বাংলাদেশের মাঝে একটা জায়গার নামও আছে চরে চরে 18 চর, টেটি চর, কাইল্লা চর, আলিয়া চর, আরো কত চর আছে। এই চর, এটা আমরা অতিক্রম করি আইছি, আপনারারে আজকে 18 চর দিছি। তবে আমরার মজা লাগে তখন যখন আনকমন বা ব্যতিক্রমী কিচ্ছু পাই। আজকে আমরার অত মজা লাগের, এখানে কিতা কইমু, হয়তো আপনারারে সুন্দর করি একটু দেখাইতাম। আমার বড় বিয়াই ওই সাইজে ছোট, আর আমার ছোট বিয়াই সাইজ। আউকা, আউকা। আও, আও, সব আউকা। সব আও। যাও, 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 ভাই, যাও, যাও, যাও। যাই হোক, আমরা সামাজিক দূরত্ব এটা বেঁচে থাকবো। ও, যাই হোক, আমরা সামাজিক দূরত্ব এটা বেঁচে থাকবো। ও, বিয়াই আপনার বাড়ি কোনানো? ছোট বিয়াই, তাইলে আপনার গ্রুপ শক্ত হয়ে গেছে। আর আপনার বাড়ি কোনানো? বড় বিয়াই, তাইলে ও সাইড যাও। ছোট বিয়াই, ও সাইড যাও। আর আমরা কোন বিয়াই? তোমরা মাঝখানে মাইর লাগলে সেটা ইয়ো। ও সাইড, আরো চাচা ভালো। এখন আমরা গ্রুপিং দেখা যায় বড় বিয়াই পাওয়ারফুল, মানে বড় বিয়াই সব ইয়াং মানুষ, মানে শক্তিশালী। এরা মনে করো এই এলাকার যে সান্দু বান্দু মাছ আছে না, খাইয়া রক্ত বিরাট পরিষ্কার রাখছইন, কারণ তারা চেহারায় বুঝা যায় চেহারার মাঝে পুষ্টি আছে এবং চামড়ার মাঝে তারা উষ্ণতা আছে, যেটা fair and lovely মাখা লাগে আমরা শহরো যারা থাকি। কিন্তু গ্রামর মাইনষর এই চামড়ার মাঝে fair and lovely ছাড়াও খরুতল মাখলে ওইটা ঠিক থাকে। যাই হোক, এরা তো পরিশ্রমিক মানুষ, এরার দ্বারা কিন্তু বাংলাদেশ অনেকটা আগুয়াই আছে। কারণ এই যে কৃষি ক্ষেত যেটা আছে বা বাংলাদেশর যে গ্রাম অঞ্চল ফার্মগুলা হয়, কিন্তু এরাও ইচ্ছা করেন। আচ্ছা বিয়াই, আপনার বড় বিয়াইর গ্রামো কোনটা আছে নি? মানে ফার্ম রুম আছে নি? না, এটা কোনো স্কুল আছে নি? স্কুল নাই, স্কুল নাই, আমার তো স্কুল নাই। আচ্ছা, আচ্ছা, ছোট বিয়াই, ছোট বিয়াই কিতা খবর? স্কুল নাই, স্কুল নাই। কোনটাও নাই। আপনারা দুইও গাঁওয়ে কতজন মানুষ আছেন? আছি আমরা। আপনার গ্রামো কতটা ঘর হইব? 130 ঘর। 130 ঘর। আর আপনারটা? আমরা 100। 100। আচ্ছা, এখন আর একটা খবর, আমরা তাজা খবর যেটা, এটা আমরা এখন হুনাইয়া দিরাম। আপনারা দুই গাঁওয়ে মাইর করছিলা কত বছর আগে? এটা আমরা কইতাম পারতাম না। আপনার মনে আছে নি? 50 বছর হইব। এই সময় আমি আছলাম মুরব্বিয়ান, আমিও করছি, নাইলে আমি জানলাম কিলা করছইন। মানে ইখান জিকানির পরে বুঝতা পারছইন তো আমি কত বছর আগে আছলাম, তারার মাইর কওয়ার পরে আমরা বুঝতাম পারলাম যে হউ সমর বিচারো আমিও আছলাম, ঠিক আছে না নি? হইতে পারে। আমার হয়তো বয়স কম হইছে, দাড়ি উড়ি পড়ি গেছে, এর লাগি বুঝতা পারা না। যাই হোক, আমি আজকে অনেক আনন্দিত। বড় বিয়ার গ্রুপ এরা ভাগিয়া গেছে, এরা একটু পাওয়ার দেখাইছিলাম যে এরা মনে হয় শক্তিশালী অইবো, ক্রিম ছাড়া এরার বডি উষ্ণতা আছে, এরা এখন ভাগি গেছইন। এখন ছোট বিয়ার যেরা, এরা কিন্তু এখনো রইছইন। বড় বিয়াই বড় বিপদ, মন খারাপ করিলিছইন। আচ্ছা, এবলা আমরা যাইগি আসলে বাস্তবতাত না কিতা? জি। এত সময় বহুত মজা করছি, ভুল ভ্রান্তি অইলে আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমি আপনারার ভাই আমির হোসেন সাগর, সিলেটর ইউটিউব চ্যানেল, জনপ্রিয় চ্যানেল ম্যাগাজিন, সিলেটের ম্যাগাজিন, এই চ্যানেলো থাকার লাগি আপনারারে অসংখ্য ধন্যবাদ। এখন আপনারা কউক্কা, আপনারার গ্রামো পানি কত ফুটা উঠছে? আমরার গ্রামো? জি। হ্যাঁ? আচ্ছা, আচ্ছা, এখন আপনারা কউক্কা যে গত রাত্রে যে না, পানি পয়লা রাইত যে সময় আইছিল, আমার বিয়াইনর কাপড় দোকান চুরি অইছিল, উঠান থাকি মেলা আছিল, ইকসিন কার কাপড় আছিল? কার আছিল, কইতা পারইন না নি? কইতা পারইন না নি? না অইলে লইয়া গেছে কি? তাইলে ঘটনা হাছা, ইটা আমি জানি, এর লাগি আমি কইছি। না অইলে লইয়া আইছে, পানিয়ে কেমনে থাকি কেমনে নিছে। এখন কউক্কা ক্ষতি কেমন অইছে আপনারার গ্রামর? কাঁচা ঘর দুয়ার কেমন ভাঙছে? পাঁচ ছয় জন, তে তো গরিব, কাঁচা ঘর বেশি নি? কাঁচা ঘর বেশি। আচ্ছা, তাইলে তো বহুত ক্ষতি অইছে। পানি কয়দিন আছিল? আছিল তো। পানি মনে করো 8 দিন, 8 দিন, 8 দিন অইবো। রাখো রে বড় বিয়াই, তুমারে তো দিমু আমরা কইছি। আগে আগে মাতো কেনে, আমি মাতাইরাম বাবা, তুমি দিলাইলা বাবা। দিয়া মজাটা নষ্ট করে। 5-6 দিন অইবো। আচ্ছা, বড় বিয়াই মাত্তা একটু মাতাইলাই। মনো কষ্ট অয় না জানো। কউক্কা, আপনারে যাওয়ার চাচার লাখান লাগে। এখন চাচা একটা মিনিট। আপনার দুঃখ খান কইলাউক্কা, কিতা কিতা অইছে পানিয়ে? আমরা তো আইনে ঘর দুয়ার ছুটাইলিছি, আমরা থাকাও দায় পড়ে, পেকর লাগি ঘুমাই যায় না। পেকর লাগি যদি ঘুমাই যায় না, কেরে করে না। পানিয়ে মানে সব ফাঁকা অই গেছে। ফাঁকা অই গেছে। আচ্ছা, যাই হোক, তুমি আর কুনতা পাও আর না পাও, এক হিরো পাইছো তুমি। খুব সাহস আলা। এ হকল ভাগিয়া গেলেও বেচারা জাগাত আছে, এখনো থাকবো। আচ্ছা, এখন গরিব কেমন আপনার গ্রামো? আমরা গ্রামো সব মোটামুটি ধনী গ্রাম, গরিব নাই, হঠাৎ মানে যেমন 10 ভাগের এক ভাগ। বড় বিয়াই নি? বড় বিয়াই, 10 ভাগের এক ভাগ। তাইলে তো সাহায্য সহযোগিতা আপনারা পাইরা, প্রবাসী অকলে দিরা নি? আমরা প্রবাসী অকল নাই, আমরা মধ্যবিত্ত গ্রাম, মধ্যবিত্ত ও, গ্রাম, মধ্যবিত্ত। মধ্যবিত্ত গ্রাম, সব মানে মোটামুটি মানে কেউ করে দেওয়ার মতো নাই। মানে চলার মতো সব আছে। এমনি দেওয়ার মতো নাই, এমনি চলার আছে, দেওয়ার কেউ অভিজ্ঞতা নাই। অভিজ্ঞতা নাই। জি। তা আচ্ছা, যাই হোক, তো আমরা আশা করমু বড় বিয়াই এবং ছোট বিয়াই ছাতক থানা, ছাতক উপজেলাত আছে। আপনারা একটু দুই বিয়াইরে একটু দেখার চেষ্টা করবা, আমি যেলা দেখছি। আমরা হয়তো দিতাম পারছি না, আমরা অতটুকু করতাম পারছি যে এই এলাকার অবস্থা এবং পরিস্থিতির সম্বন্ধে আপনারারে অবগত করছি। আর আপনারা যারা সরকারর দায়িত্বশীল আছইন, তারার গেছ থাকি যদি বরাদ্দ হয়, তাইলে আমার বড় বিয়াই এবং ছোট বিয়াই, মানে দুইটা গ্রাম, এই দুইটা গ্রামর প্রতি একটু সুদৃষ্টি রাখবা। আমরা অউ প্রত্যাশা, আশা রাখরাম। আজকে আমরা এই দুই বিয়াই বা দুই গ্রামর মানুষ পাইয়া আমরা খুবই আনন্দিত, অনেক মজা করছি। মানুষ বলতেও ভুল অইতো পারে। সিলেটর ম্যাগাজিন টিভি থাকি আমি আমির হোসেন সাগর। যদি আমরার ভুল অয়, আপনারা ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আমরা বড় বিয়াই এবং ছোট বিয়াইর গ্রামো যাইরাম, আর ই দুই বিয়াইরে ছাড়ি দিরাম, তারা আম কাটলি লইয়া যাইতা, এক বিয়াইর বাড়িত। তো আমার আম কাটলি কাটল নাই নি গো। তুক্কু, তুক্কু। ভুল অই গেছে, আপনারা মনো কষ্ট নি না জানু। আমি আসলে মনো করছিলাম যে আমি একবার গত বছর আমার বউর বাড়িত ইস্তারি লইয়া গেছলাম, মানে আম কাটলি লইয়া গেছলাম, ওলা বস্তাত ভরিয়া। ওটাই মনে করছি আমি যে মনে হয় আম কাটলি। তো যাই হোক। আচ্ছা, এখন মানে ডিজিটাল অই গেছে। জি। আচ্ছা, আফার বাড়িত। তো ওখানে এখন বুঝি আর এখানে বলে মরিচ। তো মরিচ মনে হয় বিয়াইরে অনো লাগাইতা আগে আর যাও। বিয়াইরে বাগানে। ওকে, আপনারা যাইতা পারইন, আপনারা কষ্ট দিলাম, মনো কষ্ট অইন না জানু। ওকে, আসসালামু আলাইকুম। উবা 3 কিল হুত্তা গড়াগড়ি ভাই, আর ফুটবল দিয়ে তার হাবি দিতে না। বুঝছি না, কিতা? কিতা? উবা 3 কিল হুত্তা গড়াগড়ি ভাই, এর কম্বল দিয়া আপনার হাবি গুতে খায়। ইটা মানে কিতা? মানে উটা মরিচ। তা মরে কইছো না কিতা? জি না। মুই বড় শয়তান দূর যাইতা আর আপনার মন শান্তি করতা। মাশাআল্লাহ। বুঝছেন নি? যাই হোক, প্রিয় দর্শক অকল। কইলাম যে, বেজার হইতে আর কইতে আর যে আমার হাবি গুষ্টে কইলা। না, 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 আপনে জীবনে কইবা নি। আপনার বাপরে আমি চিনি বেটা, যে বালা বংশর ফুয়া আছলা। তে তুমি কিলা কইবা ই কথা আমারে? তো দোয়া করবা, আমিও হয়, তোমার বাপর বংশ টনটনা আছিল, সিঙ্গাউরি গোয়ার লাখান। ও, এবো আছে, বুঝছো নি? সিঙ্গাউরি গোয়া থেকে হয়, তো তুমিরে চিনি রে পুত, চাচি বালা। ভালো আছে। আচ্ছা। ইগু অইলো গইসা ফিসইন না, ফিসা খালর মাঝে দইন। হুতালির কম্বল দইন। দই ও পানি অইয়া আবার সিরা দিলাই বেটিন্তে। ফিতালির কম্বল? হুতালি। হুতালি কম্বল আছে নি কথা? অখন তো মনে করুকা মেশিনে দিলাই বাঙ্গাইয়া। বেটিন্তে চামচ দি দিলায়। আগে বেটিন্তে ফিসিয়া, চাচি আছইন নি, চাচি আছইন নি? জি? চাচি আছইন? আছইন। তে চাচিয়ে ফিসইন না নি অখন? জি না। না। অখন আনতাম আজকে, ও বদলাইয়া গিয়া ফিসার মরিচ আনতাম। ও, তুমিও মরিচ নি? হ্যাঁ। এটা মারানির ফুয়া, ও তো বুঝলাম তুমার কেনে জ্বললো, বেটারে যে কইছলাম বস্তাত মরিচ, ধরছে হবায়দি, মারছি হবায়দি, ধরছে হবায়দি। ও জ্বলিয়া উঠছে রে বাবা, চাচির ফাল খাইরায় অখন। চাচিয়ে কিবা অখন কইরা, অখন আর হিদিন নাই রে বাবা, তুমি চাচিরে ওলে হিসাব অইতাম। অখন চাচিরে এক কাম করো, চাচিয়ে ফিসবা, চাচিয়ে ফিসবা, চাচির মা অইলো গি আমার নানি, নানিও আইয়া ফিসা লাগবো। ও, সিলেটের, ও, বাংলায়। চাচির মায়ও আইয়া ফিসা লাগবো। একদিন রাত্রে কিতা করবা জানো নি? পানি এক বউল গুলিয়া, চাচিয়ে যদি না ফিসইন, বাজার থাকি নিয়া ছাড়ি দিবা উপরে, যদি কইন ও কিতা করলায়, বুলে দেখলাম মরচর তেজ আছে নি। অখন ও অখন আর যাউক্কা, কিছু আর মাতলাম না। ওকে। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা অনেক মজা করছি বড় বিয়াই এবং হুরু বিয়াইরে দেখাইয়া। এর আগর ভিডিও অইলো গি আমরার, এর আগর যে ভিডিও ইটা অইলো গি, আমরা 18 চর দেখাইছি, আর অখনকু আমরা আছি বড় বিয়াই এবং হুরু বিয়াই। কোন ফিশারি? ফিশারি কোনানো? আসর ফিশারি নি? কোন জাগাত আপনার জো ফিশারি? খরিদিচর কোনানো? হাছা নি? ফিশারি কতটা? আপনার গরু কতটা? আপনে অত লম্বা মানুষ, আপনে আসর ফিশারি করইন, আমার তো বড় কষ্ট লাগলো ইখান হুনিয়া। আপনে করবা গরুর ফিশারি, বড় বড় গরু, অস্ট্রেলিয়া গরু, কারণ আপনে লম্বা লম্বা মানুষ। আপনে করইন আসর ফিশারি, ইটা তো এরম আপনারা মানিয়া নিছইন নি ইটা? হ্যাঁ? আসর ফিশারি মজা কিতা? ও বয়সে শাদি তিনখান নি? তে তাইন আসো না, তাইন আসর বাচ্চার তা বা। আর এক বইতা আর নাই। ঠিক আছে না নি? ইটা মোবাইল কার? ও চলের। তুমারে আরেকবার দেখাই, তুমার গ্লেজ ভালা আছে। তুমি তো বড় বিয়ার মানুষ। আচ্ছা, ঠিক আছে। যাই হোক, আমরা অনেক মজা করলাম, ভালা থাকো। ওকে, গুড নাইট। এবং আমরার লগে থাকবা, হ্যাঁ? Bye, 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 bye. কিতা বিয়া করলিছইন নি? ভাই, বিয়া করছি ভাই। হ্যাঁ। মিলি চলের না। আচ্ছা, আচ্ছা। কোন গাঁও? আচ্ছা, অখন ওবা থাকি আইছইন নি আপনে? আচ্ছা, আচ্ছা, রাস্তার অবস্থা কিতা? রাস্তার একটা গাড়া দেখলে মনে করো ভাই, ইটা নাইন্দারা মাঝখানো পড়ি গেছে। আচ্ছা, আচ্ছা, গাইন্দারা মাঝখানো? নাইন্দারা, নাইন্দারা। কতদিন থাকি রাস্তা খারাপ? রাস্তা তো ভাই মনে হয় 1 বছর, 4 বছর ধরি খারাপ। পানি আইবার আগেও খারাপ? জি ভাই। আচ্ছা, যাউক্কা, আমরা ইনশাআল্লাহ রাস্তার হাল চলো। ধরো, বাগান লো। কই থাকি আইরা? সরি, বুঝছি না। 18 চর। আপনি কোন জায়গা থেকে আসছেন? আমি এসেছি কেজাউড়া থেকে। কেজাউড়া, এটা কোন জায়গায়? এটা পড়ছে চরমহল্লা ইউনিয়ন। চরমহল্লা ইউনিয়নে। এটা আমাদের এখানে। আচ্ছা, আচ্ছা। এখন কোন জায়গা থেকে আসছেন? এই এদিকে কত দূর পড়ছে এটা? এই যে জায়গা থেকে আসছেন, কতটুকু দূরত্ব? 3 কিলোমিটার। 3 কিলোমিটার। রাস্তার অবস্থা কেমন? খুবই খারাপ। বিশেষ করে আমাদের ছাতক থেকে জাউয়া পর্যন্ত এই যে রাস্তাটা, এই রাস্তা যতটুকু খারাপ, আমরা মোটরসাইকেল নিয়ে সহ অন্যান্য গাড়ি নিয়ে আমরা বাংলাদেশের প্রত্যন্ত অঞ্চলে ঘুরে বেড়াই। এই রাস্তার মতো খারাপ রাস্তা সাধারণত আমার চোখে পড়ে না। বিশেষ করে আপনি যদি যান তাহলে দেখতে পারবেন এই গাবুরগাঁওর সামনে, গাবুরগাঁও পয়েন্টের সামনে যে একটা এই গর্তের সৃষ্টি হয়েছে, এই গর্তটা খুবই ভয়ঙ্কর এবং বিপজ্জনক, যে কোনো সময় অ্যাক্সিডেন্ট হতে পারে। আমি গতকালকে এখানে এসেছি, গাড়ি থেকে নেমে আমি গাড়িটা টেনে টেনে নিয়ে এসেছি। এই ছাতক যাইতে হইলে এই জায়গাটা পাওয়া যায়? পাওয়া যায়, গাবুরগাঁও এই পয়েন্টের ক্রস করে এই জায়গাটা। আচ্ছা, আচ্ছা, তো এখন এই রাস্তার কাজ হচ্ছে না, আপনারা আসলে কি মনে করছেন, কিসের কারণে কাজ হচ্ছে না? আমরা আসলে বুঝতে পারতেছি না যে আমরা তো গর্ব করি আমাদের এলাকায় যারা নেতা আছেন তারা এলাকার অনেক উন্নয়নমূলক কাজ করছেন। আমার মনে হয় তারা এখনো জানেন না, অথবা যারা জানানোর কথা তাদেরকে, তারা তাদের দায়িত্বটা পালন করছেন না বিধায় নয়। আমাদের যে এমপি মহোদয় আছেন, উনি অনেক বড় মানুষ, সদ্য উনি এই ভারপ্রাপ্ত স্পিকার হয়েছেন, প্যানেল স্পিকার হয়েছেন। আমরা অত্যন্ত আনন্দিত, গর্বিত। আমরা আশা করি আপনাদের মাধ্যমে এমপি সাহেবের সুনজরে যদি এটা আসে, তাহলে সামান্য সময়ের মধ্যে উনি এটা একটা সংস্কার করতে পারেন। এই ক্ষমতা, এবিলিটি আমাদের এমপি সাহেবের আছে। আপনাদের কাছে আমাদের অনুরোধ, আপনারা শুধু এমপি সাহেবের নজরে এই কথাটা দিবেন যে জাউয়া থেকে ছাতকের রোডটা মানুষ অত্যন্ত কষ্ট করে পারাপার করে, এখানে মানুষের খুব কষ্ট হচ্ছে। ধন্যবাদ, আপনার খুবই সুন্দর পরামর্শমূলক এবং আপনার যে চাওয়াটা উপস্থাপন করেছেন মাননীয় মন্ত্রী মহোদয়ের কাছে, আমরাও আশা করছি মন্ত্রী মহোদয় বা দায়িত্বশীল যারা আছেন, রোডসের দায়িত্বে যারা আছেন, তারা এটা সুদৃষ্টি দিবেন এবং অচিরেই এটি আসলে সংস্কার হবে আমরা বিশ্বাস করি। কারণ বাংলাদেশ সরকার আসলে বসে আছে উন্নয়নের জন্য, রাস্তাঘাটের কাম করানোর জন্য। আমরা আশা করব দায়িত্বশীল যারা আছেন তারা অচিরেই একটা ব্যবস্থা গ্রহণ করবে। আপনাকে অসংখ্য অনুরোধ করবো, আপনি গাবুরগাঁওয়ের সামনে যে গর্তটা আছে, ওটা একটু পর্যবেক্ষণ করে যান। ধন্যবাদ, ধন্যবাদ আপনাকে। যাই হোক, প্রিয় দর্শক শ্রোতা, আপনারা আমাদের সাথে থাকুন, আমরা একটু যাচ্ছি সামনের দিকে, আমরা দেখানোর চেষ্টা করব। হ্যাঁ, এই রাস্তা যাও। এখানে দুর্ঘটনা ঘটে গেছে একটা, হ্যাঁ। এরা ফিরিত করিয়া গিয়া এখন তো সর্বনাশ করে দিয়েছে। বেটার মোবাইল ভাঙি গেছে, বেটা এখন কিচ্ছু না। এখন দেখউক্কা, এই যে এলাকাটা আসলে কত সুন্দর, কিন্তু রাস্তার দুঃখটা আসলে আমরাও কইরাম, আমরাও আইয়া তো খুব কষ্ট অর আমরা যাইতে। দেখরা নি ক্যামেরায় খালি গেছার ডাকের, এখান খাইয়া। ও দেখো এক বেটা, পুলর তলে দি বেটা হামাইয়া যার, দেখো। জানো নি? বেটা, অত বড় বেটা, বেটা বন্ধু। খুবই সুন্দর লাগে না নি এলাকাটা? খুবই সুন্দর এবং রাস্তার যে পরিবেশ, পরিবেশও সুন্দর, কিন্তু কিছু কিছু জায়গা রাস্তার খুবই ভয়াবহ, মানে ভাঙ্গা বেশি, যার ফলে এলাকার মানুষের দাবি তো এই রাস্তাটা সুন্দর হইতো। তবে আমরা এখন যেটা আছি বড় বিয়াই এবং ছোট বিয়াই, নামটা আমরা শুনলাম জীবনর পয়লা। গ্রামর নাম অইলো বড় বিয়াই এবং ছোট বিয়াই। তারা দুই বিয়াই আছলা, দুই বিয়াই, এক বিয়াই গেছইন গি অউ সাইড আর এক বিয়াই অউ সাইড। অতটুকু পর্যন্ত আমরা তথ্য পাইছি। তো আমরা আছি এখন হয়তো বড় বিয়াই, এরপরে যাইমু ছোট বিয়াই। আমরা দুই বিয়াইর লগে মাতলাম, আপনারা দেখলা। আসলে আমরা আসলে সময়ে মিলি গেছে গিয়া দুই জাগার দুই বিয়াই। আসলে ইলা মিলবো আমরা ভাবছিলাম নি, ভাবছি না। কিন্তু ওই যে বাঁশ দেখরা নি, বাঁশঝাড়, এই বাঁশঝাড় কিন্তু আমাদের জীবনে বহুত বড় একটা মূল্যবান জিনিস। কিন্তু আমরা শহর প্রান্তিক এলাকা বা শহর প্রান্তিক গ্রামগুলাত, যেগুলো গ্রামগুলাত প্রচুর পরিমাণ বাঁশ আছে, এই বাঁশগুলা কিন্তু এখন নাই। কিন্তু ওই দেখউক্কা বাঁশঝাড় এখানে রাস্তার সাইডে দুই পাশে আছে। তবে আমার ধারণা এখানে আরও বেশি আছে, কিন্তু এখন আস্তে আস্তে কমি যার। এই যে কাঁচা গরদার একটা পানি আছিল, এবং চাচারে মাতি। চাচা, আসসালামু আলাইকুম। এটা কোন গাঁও? এটা বড় বিয়াই। বড় বিয়াই, এরপরে ছোট বিয়াই নি? জি অয়। আচ্ছা, সামনে অইলো ছোট বিয়াই। পানি কেমন আছিল বড় বিয়াই? পানি আছিল। ঘরে দুয়ারে পানি আছিল নি? ওই অল্প করেই তো পানি আছে। তখন কমি গেছে। আচ্ছা, আচ্ছা, ঠিক আছে, ওকে। আমরা আছি বড় বিয়াই। আর ছোট বিয়াই কিতা খবর, ভালা নি? না বড় বিয়াই এটা? বড় বিয়াই। বড় বিয়াই। তো ভালা আছইন তো? জি। আচ্ছা, আচ্ছা। লেখাপড়া কিতা বড় বিয়াই নি? জি। আর লেখাপড়া তারার বড় বিয়াই। আমরা এখন বড় বিয়াই আছি, এরপরে আমরা ছোট বিয়াই যাইমু। তবে রাস্তাটা হাওর অঞ্চলে দিয়ে হইছে, যার ফলে সুন্দর লাগে পরিবেশটা। এই যে পানিগুলা এত সুন্দর লাগে, গাছ, প্রাকৃতিক সৌন্দর্য, আকাশের অবস্থা, যেটা একটু আগে কইছিলাম আমরা আগর লাইভো যে লাইটিংটা আমরার লাগি খুবই সময় উপযোগী লাইটিং, খুবই ভালা লাগে লাইটিংটা। এখন মেঘও নাই, রইদও নাই, স্বাভাবিক আছে। আমরা আশা করলাম, এটা বড় বিয়াই নি, বড় বিয়াই, ছোট বিয়াই কতক্ষণ সামনে? আচ্ছা, আচ্ছা, আমরা ছোট বিয়াই যাইরাম। পানি কিন্তু এখনো আছে, ও দেখউক্কা, পেটপেটা পানি। দেখরা নি কিতা পেটপেটা? আপনারা কমেন্ট অনেকেই করছইন না, আমরা ততক্ষণ বক্তব্য বা করিয়া যাই। আজকেও আমরা ব্রিজ তো বাক্কা কয়েকটা। ও চাচা, ইখান কোন গাঁও? ছোট বিয়াই, বড় বিয়াই। এখন আমরা ছোট বিয়াইত আছি না বড় বিয়াইত আছি? মাশাআল্লাহ। মানাত নি? মানে ব্রিজর ও সাইড থাকি বড় বিয়াই? পঞ্চায়েত কটা আপনার? পঞ্চায়েত দুইটা। দুইও গাঁওয়ে দুই পঞ্চায়েত নি, এক পঞ্চায়েত নাই? না। তাইলে বড় বিয়াই, ছোট বিয়াই, এর নামটা কিতার লাগি অইলো, আপনে কইতা পারবা নি? বিয়া নিছইন তো ওগুলা তো হেরা। আচ্ছা। ও এরা যাও যা কিলা, যেরা নে এরা হুরু নাই নি। নি হুরু। আর যেরা দেয় এরা বড়। বড়, বড়। ও ওখান তো আপনি। মানে ওগার ফুড়ি নিছলা কি ওরা? ও ওগার ফুড়ি, ও বড় বিয়াই থাকি ফুড়ি বিয়াই, বড় বিয়াইর গাঁও থাকি ফুড়ি, ওগার ফুড়ি বিয়াই নিছইন। ফুড়ি নিছলা কি? হ্যাঁ। ও তারা বাদে বড় বিয়াই ছোট বিয়াই করিলিছইন। কিন্তু আগে, এর আগে গাঁওর নাম কিতা আছিল তে? ইটা বিরাট নাম, ইটার নাম নাই। ইটা পাইছইন না? না। আপনারা কত বছর থাকি ই নাম জানইন? আমি আপনারে 52 রেকর্ড জানি নি। এই রেকর্ড। এই রেকর্ডর সময় আমি অত। 52 রেকর্ড ও বড় বিয়াই ছোট বিয়াই। জি। তে তো বহুত মজার একটা ইতিহাস, হ্যাঁ? জি। তবে আমার বাড়ি সিলেট। সিলেট, আপনার ঠিকানা কোন? সিলেট আখালিয়াত। আখালিয়া, আচ্ছা। আখালিয়া এলাকাত। আপনি কোন মারফতে আছইন? আমরা একটা ভিডিও বানাইরাম, আমরা ইউটিউব চ্যানেল লাগি, সোশ্যাল মিডিয়া লাগি। জি। ও আপনারা বড় বিয়াই আর ছোট বিয়াই লইয়া। আচ্ছা। কই এই গ্রামর নামগুলা আসলে চমৎকার, এখানে বুঝা যায় একটা ভালোবাসার বন্ধন আছে। জি, মানুষ আমরা কোনো খারাপ খারাপ নাই। নাই, ভালো, তালুকদারি মানুষ। ও, মানুষও তালুকদারি। তালুকদারি। কিন্তু সম্পর্কটা ভালা এখনো দুইও গাঁওর। তালুকদারি লাগো। কইছি দুইও গাঁওত তো এখনো সম্পর্ক আছে ভালা। সম্পর্ক ভালা আছে। মানে আমরা তো এক বিয়াই আর এক বিয়াইরে পাইলে কই, "দুরো বিয়াই হওয়া দিয়ায়।" জি, হয়। আর আমরা ঢং ঢাং করি নি মাঝে মাঝে, বলে, "তুমরা ছোট বিয়াই, তুমরা বড় মাত মাতো কিতা?" না, ইতা না, ইতা আমরা এমনি মজা করি কও না নি? জি। মজা। মজামজি আছে। আচ্ছা, আচ্ছা। চাচি আছইন নি? জি। চাচি আছইন নি? আল্লাহর বলে ই মুকাম আছে। না, আপনার কইরাম, আপনার ওয়াইফ আছইন নি? আছইন, আছইন। আচ্ছা, মাশাআল্লাহ, মাশাআল্লাহ। বাচ্চা কাচ্চা কয়জন আপনার? আমার এক ছেলে, দুই মেয়ে। আপনে কিতা, আপনার বাড়ি বড় বিয়াই না ছোট বিয়াই? ও বাড়ি আমার। মানে লাস্ট বর্ডারও? ও। ই বাড়ি কিতা আপনার? বড় বিয়াই পড়ছে নি? জি। ও, বড় বিয়াইর লাস্ট মাথাত পড়ি গেছইন আপনে? জি। রাস্তা কেমনে দি আপনার? ও আমার রাস্তা, গাঁও নিচে হাঁটতে পারি। তো যাইন কিলা আপনে? ও তো হাঁটিয়ে যাইতাম। গাঁওয়ে ভাঙ্গিয়া নিছে কি বলতে, ইবাদি পানি হামায় না কিতা, নাকি? পানি হামায় না, কুন্তা নাই। এখানে আমার লগে লাগবা করিয়া, তারা কয় মসজিদ আর আমরা কই তারা গাঁও এক মুখ আর আমি একলা। ও, তো এখন বাসর হাখন দিলে হুদিয়া লিয়া যাই গাঁওয়ে। মানে তারা নেগি? হুদিয়া লিয়া যাই। মানে কোনোভাবে যাওয়ার আর কোনো উপায় নাই? না। জাগা, আপনার বাড়ির জাগা তারা কোন মসজিদর? না। না খালি রাস্তা? ও, ওখান খালি, ও যে পিলার, ও পিলার থাকি ওখান কয় মসজিদ। মসজিদর কোনো রেগেট নাই। না, পিলার থাকি এখান সরকারি জাগা নাই নি নাকি? না, সরকারি নাই, আমরা এস্টিমেট রেগেটের জাগা। মসজিদ কুনানো? মসজিদ গাঁওর ভিতরে। তে ইখানো জাগা কিতা হবা, মসজিদর জাগা আছে নি না? না, না, মসজিদর কোনো তে জাগা। ওনটা কি অনো মসজিদর জাগা কয় কেন তারা? মসজিদর গাঁও জুড়ে কয়। ওনু একটু আগে কইলা আমরা গাঁওর মানুষ ভালা আছি, মিল আছে। না, এক ঘরর লগে। এক ঘরর লগে নি? ও, এমনিও দিকে ঘরর লগে, তারা। তে এখন বিয়াই অত বিয়াইর মাঝে যদি যত ভালোবাসার মাঝে যদি ইতা মাইর যদি থাকে। ও পানি আমার ইখানো রাস্তাত পানি হারা বারিশা থাকে নি? না, সারা বারিশা থাকে, কেউ চাইছে না। এখন আর আপনার রাস্তা আর দিতা পারতা নায় আপনে? না, আমি দিবার ক্ষমতা নাই। তারা নিষেধ দিলাইছে? নিষেধ। তারা নিষেধ দিয়া দিলে মেরে তো সব। তো যাই হোক, আসলে বুঝলাম না আপনার আসলে কিতা সমস্যাটা, এটা তো আমরা বুঝতাম পারলাম না। একটা মিনিট। আমরা সমস্যাটা বুঝতাম পারলাম না, তবে আমরা রাস্তার লাগি যে জায়গাটা আপনে দেখাইছইন, এই জায়গাটা দেওয়াটা আমরা মনে করি উচিত। কারণ রাস্তা কেউ কোনোদিন আটকায় না, এবং এই যে ছোট্ট জায়গাটা, এখানে তো কইরা কোনো মসজিদর কোনো আশপাশে জায়গাও নাই। নাই। আর যদি জায়গাটা কেউ থাকে, তাইলে আপনার লগে এটা ডিসকাস করিয়া রাস্তাটা কমপক্ষে দেওয়ার দরকার। রাস্তা যদি আটকানি, এই জিনিসটা খুবই খারাপ জিনিস, এটা আরো এটা কেউ মানিয়া নেয় না। তারা কইছে মসজিদ। হ্যাঁ। এরপরে যে মসজিদর কোনো জায়গা এখানে রেকর্ড নাই। রেকর্ড নাই। না। তে তারা মুখ দি কয় না কিতা? তে এই জায়গার মাঝে কতটুক জায়গা তারা দাবি করে? ওই রাস্তাখান খালি। তে খালি রাস্তাখান মসজিদর অয় কিলা এখানে? ওই না, মসজিদর জায়গা আছে নি বা আশপাশে? চাচা, মসজিদর জায়গা আছে নি সাইডে দি? আপনারও গ্রাম নি? ছোট বিয়াই? আচ্ছা, আচ্ছা। তে মসজিদর জায়গা জানেন না, তে এই রাস্তাটা খালি রাস্তার লাগি তারা মসজিদ করেন নি? রাস্তা বললো ওই। ও, হানি খান বললো খালি তারা। পঞ্চায়েত জায়গা নি? পঞ্চায়েত জায়গা। পঞ্চায়েতি জায়গা। ও, রাস্তা পানি খান। তে পানি খান পঞ্চায়েতি জায়গা, পঞ্চায়েতি জায়গা, এটা তো খাল না নি না কিতা? এটা খাল। তে খাল পঞ্চায়েতি জায়গা অইলে তো পঞ্চায়েতি জায়গা বায় তো একটা রাস্তা, পঞ্চায়েতি জায়গা বায় তো একটা রাস্তা অইতো পারে। একজন মানুষ একটা বাড়ি বানাইছইন, বিশাল জায়গা আছে, এখন রাস্তার লাগি যদি তাইনর লগে অন্য বায় থাকি পিয়ল নেওয়া লাগে, যেমন ওবায় থাকি এক হাত দিলাও বা ওবায় নেওগি তুমি, ওটাও তো অইতো পারে। কিন্তু রাস্তা তো বন্দি করা যায় না একজন মানুষরে, একজন মানুষ তো গৃহবন্দী। এখন এই যে তাইনর মনে করউক্কা একটা বাচ্চাও বালা বা তাইনর ওয়াইফ এখন বয়স্ক মানুষ, কোনোবা না কোনোভাবে যদি অসুস্থ অইন, হঠাৎ করি ডাক্তারে লইয়া যাইতা, এই মানুষটা কিলা লইয়া বারইবা? আমরা সামাজিকভাবে এটা বুঝা উচিত, আমরা এটা দায়িত্ব। তবে আমরা আশা করমু সংশ্লিষ্ট দায়িত্বশীল যারা আছইন এবং ছাতক উপজেলার দায়িত্বশীল যদি আমরার এই ভিডিও দেখইন, আপনারা আমার এই চাচার রাস্তার বিষয়টা একটু দেখবা সুদৃষ্টি দিয়া, যে আসলে রাস্তাটা সঠিক ঠিক করা যায়। আমা, আপনার নাম কিতা? আমি একজন সংগ্রামী মুক্তিযোদ্ধা। আপনার মুক্তিযুদ্ধ ভাতা পাইননি? জি। ওয়া, ওয়া। ওবা দিয়া, ওবা দিয়া না আপনি। আপনি ভাতা পাইননি? জি। আমি 50 টাকা থাকি। মানে আপনি মুক্তিযোদ্ধা? 50 টাকা থাকি আমি ভাতা পাই। 50 টাকা থাকি। কোন জায়গাত যুদ্ধ করছিলা? খাগুরা মহৎপুর, বাড়ি, কিতা? সেক্টর কমান্ডার কে আছিল আপনার? হেলাল সাহেব। হেলাল সাহেব লগে, তাইন আছইন নি? জি, জানি না গো, 2 বছর আগে। আচ্ছা, যাই হোক, আপনার তো ভাতা উতা চলের। জি। তে আপনার ভাতা চললে আপনার রাস্তার বিষয়টা আপনি অ্যাপ্লাই করউক্কা, যারা দায়িত্বশীল আছইন যারা, আপনি অ্যাপ্লাই করউক্কা, তারার লগে আলাপ আলোচনা করউক্কা। জি, আলাপ সালাপ করছি, হ্যাঁ। তারা কইলা যে এটা তো এমপি চেয়ারম্যানের কাছে যাও। আচ্ছা, বুঝছি। আচ্ছা, তারপরেও আমরা দাবি করলাম যে আপনার এই বিষয়টা, দায়িত্বশীল যারা আছইন, কারণ আমরা আপনারার গেছে ঋণী। আমরা আজকে বাংলাদেশি, বাংলা ভাষায় মাততাম পারলাম আপনারার কারণে। জি, জি। আপনারা জীবন বাজি রাখিয়া যদি যুদ্ধ না করতা, তাইলে আমরা এই দেশ স্বাধীন অইতাম না, স্বাধীনভাবে মাততাম পারতাম না। আজকে আমরা হাই উল্লাস করতাম। আমার দায়িত্বশীল যারা আছইন, তারার উচিত অইলো গি আসলে তারা যাইছাই আপনার এই বিষয়টা দেখতা, যেহেতু দেশ এবং জাতি আপনার গেছে ঋণী এবং বাংলাদেশের মাননীয় প্রধানমন্ত্রী আপনারার লাগি কিন্তু বহুততা কররা, বহুত মূল্যায়ন কররা, সম্মান কররা। আর এখন যে মানুষটা বীর মুক্তিযোদ্ধা, আপনার জব পোস্ট কিতা আছিল? পোস্ট আছিল, আমি এটা কোনো জব, এমনে, ফৌজ হিসাবে। আচ্ছা, ফোর্স হিসাবে। যাই হোক, তারপরেও আপনার গেছে কিন্তু দেশ ঋণী। জি। সরকারে আপনারে খুব মূল্যায়ন কররা। আপনে দেশ স্বাধীন করছইন, এখন যদি আপনার বাড়ির রাস্তা না থাকে, তে ইটা আমরার লাগি দুঃখজনক, লজ্জাজনক। আমরা দাবি কররাম। আমি কান্দাকুটি করছি, আপনে বুঝবা। চলো। ওই যে আপনে চাচা, আচ্ছা, ঠিক আছে, আমরা পরে একদিন আইমু, আপনার বাড়ি চিনছি আমরা। জি। মানে আমরা লাইভও আছি, লাইভ চলের আমরা। তো যাই হোক, প্রিয় ভিউয়ার্স, একজন মুক্তিযোদ্ধার রাস্তার বিষয়, অন্য জায়গা মাত্র 10-12 হাত জায়গা অইবো। এই বিষয়টা আমরা তুলিয়া দিলাম, কিছু বিষয় আমরা উপস্থাপন করলাম, বাকি বিষয়গুলো আপনারা আসলে সঠিক বিষয়টা যাচাই বাছাই করি। যদি অরিজিনাল একজন মুক্তিযোদ্ধা অইন, তাইলে আমরা ঋণী। এই মুক্তিযোদ্ধার লাগি আমরা অনেক কিছু করার থাকে, কারণ তারার লাগি আমরা দেশ স্বাধীন পাইছি এবং স্বাধীনভাবে আজকে মাততাম পারাম। আজকে বাংলাদেশর লাল সবুজ পতাকা আমরা যেটা ব্যবহার করিয়ার, ইটা কিন্তু তারাউ আমরারে দিছে। ধন্যবাদ। আমরা এখন ছোট বিয়াই আছি। ইটা ছোট বিয়াই নি, ছোট বিয়াই? আর বড় বিয়াই কিতা ফুল পর্যন্ত নি? হ্যাঁ? ছোট বিয়াই কতখান আছে বাড়ি? কত কিলো? কতটা ঘর আছে? হাফ কিলো অইবো না নি? ছোট বিয়াই আর বড় বিয়াই আলাদা আলাদা নি? আচ্ছা, আচ্ছা, ঠিক আছে, চলো। ইটা পয়েন্ট না নি? আমরা ছোট বিয়াই একদম পয়েন্টো, আমরা বড় বিয়াই শেষ করি আইলাম। ও দৌকা বাড়িঘরো পানি আছে, রাস্তাত প্রচুর পরিমাণ ফেক এবং ক্ষতিগ্রস্ত অনেক মানুষ আছে। এগুলো পানি আছিল, আমরা যতটুকু জানলাম, বুঝতাম পারলাম। নাও চলের, নাও বানানি চলের, বিক্রি অইবো মনে হয়। তবে পরিবেশটা খুবই সুন্দর। এই যে একটা মসজিদ, ছোট বিয়ার মসজিদ। ছোট ছোট গ্রাম অঞ্চলর যে দোকানগুলা আছে, টং দোকানগুলা আপনারা দেখরা, এগুলা আসলে খুবই সুন্দর লাগে। আমরা কেমন, কোথায় যাচ্ছেন? আমরা ছাতক যাচ্ছি, ছাতক। এবং কেমন আছেন, জাসিম, jasmine? Thank you আপনে কমেন্ট করার লাগি, জেসমিন আফা। এবং সুনামগঞ্জ জেলা নিউজ, হাই আমার প্রিয় বন্ধু। হয়তো মাঝে মাঝে আপনারে পাই আমি, আপনে লাইভও কিতা বুঝলাম না, যার ফলে এইটা অইলো গি রবিআই এলাকা। আপনারা দেখউক্কা, ছোট, ইটা কিতা? ও ভাই, ইটা কিতা? মানিকগঞ্জ নি? ছোট বিয়াই না নি ইটা? ছোট বিয়াই শেষ নি? ও, ছোট বিয়াই কুনানো শেষ? পয়েন্ট বাদে শেষ। আর ইটা কিতা? ও, আমরতলা আইছি আমরা। এমপির ইয়ে নাই। কোনটা এমপির বাড়ি? আচ্ছা, যাই হোক, আমরা ছোট বিয়াই শেষ করি লিছি। এখন আমরা এখানে বিদ্যালয়, আমরা ও পর্যন্ত, আমরা ওটা শেষ করিলাই না নি? এমপির বাড়ি কোনটা? ও অইলো গি এমপি মহোদয়ের বাড়ি, আপনারা দেখরা। এই যে আমরতল এমপি মহোদয়ের বাড়ি, আমরা বাড়ি পর্যন্ত আমরা অন্তত বিদায় নেই গি। আমরা আবার আপনারারে একটা লাইভ দিমু না কিতা? হয়। আমরতল অন থাকি আমরা আপাতত ছোট বিয়াই শেষ। ধন্যবাদ। তো আমরা একটা চেহারা দেখাইলাই, পুরা আমরা মাতিলাই, আমরা আজকে যারা যারা আছি, আমরা একটু গফ করিলাই। আমরা আজকে দুইজন আছি এখানোর মাঝে, আপনারা দেখরা। নামটা কউবা? মোহাম্মদ এখলাসুর রহমান। আর আমি মোহাম্মদ আমির হোসেন সাগর। আপনারার কাছে কিলা লাগের আমরার আজকের ভিডিওগুলা? যদি ভালা লাগে অবশ্যই শেয়ার করবা, লাইক কমেন্ট করবা। আর আপনারার ভালোবাসা যদি অব্যাহত থাকে, আমরা আরও দূর দূরান্তে দেখাইমু। আজকে যে বিষয়গুলা দিরাম আপনারা দেখরা তো, গ্রামর অবস্থা এবং পরিস্থিতি, বন্যা এবং মহামারী করোনার মাঝে আসলে গ্রাম অঞ্চলর মানুষ কিলা আছইন এবং তারার সুখ দুঃখর বিষয়টা আমরা আপনারার কাছে শেয়ার করলাম। ধন্যবাদ। আপনারা যেন থাকবা, ভালা থাকবা, নিরাপদে থাকবা, সুস্থ থাকবা। আবারও আমরা লাইভও যাইমু, লগে থাকবা। এমপি বাড়ি থেকে।